সারাটা দিন চক্কর দিলাম, একটা কাম কুনুখানো পাইলাম না। মানুষ ইতায় কিতা মুসলমানি দিতা না নি, এই যে শীতর সিজন আইছে। দেখি চাই রে বা গিয়া এক মহা মুশকিল, ই বাড়িও ঘুরলাম, ই বাড়িও ঘুরলাম, কুনু বাড়ি নাই। ও বাড়ি দেখি মাতাইয়া দেইনি তারা আজম আছে, আমি বালা। ই বাসার মানুষ আছইন নি ঘরো না কিতা, বুঝা যার না তো। গেট তো খুলা, দেখা যায়। কেউ আছইন নি ঘরো? কে বলছেন? ও ভাইসাব, হ্যালো। কি হইছে ভাই? কি সমস্যা? কিছু দরকার নাকি? না বা ভাইসাব, 2022 সাল গেছে গিয়া, 2023 সাল আইছে, ডিজিটাল জমানা। ওটা লাগি আমি ঘরে ঘরে আটিয়া হুরুতাইন্তর মুসলমানি দিবার লাগি বার অইছি। এখন আপনার ঘরো বাচ্চাইন আছইন নি? জি ভাই, আমার তো দুইটা বাচ্চা আছে। তে এক কাম করুক, আপনার বাচ্চারে মুসলমানি দিলাউক্কা, বাদে কিন্তু টেকা বেশি লাগবো। এখন আমারে 800 দিলেউ অইবো। আমি সুন্দর করি পট্টি উট্টি মারিয়া দিয়া যাইমুগি। বুঝছইন নি ভাইসাব? আচ্ছা ভাই, আমার ঘরে কাজ চলতেছে, আসেন, ভিতরে আসেন, এক ব্যবস্থা করে দিতেছি, আসেন। ভয়ের কিছু নাই, আসেন। যাই হোক, বুঝাইলি। আপনে আটুক্কা ভাই। ইয়া মালিক, যে সুন্দর ঘর বানাইছে, আল্লায় তারারে টেকা বানাইয়া দিছইন রে বা। পয়লা কামটা একটু সুন্দর করি করিয়া দিলে মনে হয় একটু ভাত উত চাইটা খাইয়া যাইমুনে। কুনবায় আইতাম ভাইসাব? যাই হোক, বাচ্চাটাও বুঝরা আছে, বুঝবো। লুঙ্গি তুলো বাবা, চোখ বন্ধ করো, চিকুক দিও না, বুঝছো নি? ই কিতা করলো? অত জোরে চিক দিল, চিক দিয়া তো আমি সারা গুড়িত মারি দিলাম নি না কিতা, বুঝলাম না। ও মাই গো মাই, বাগি রে বাবা, ইনতে গিয়া। আল্লায় বাঁচাইছইন রে বাবা, বেটা ধরতে পারলে তো মারিল না আমারে বাইরিয়া। এখন কুটুর বাচ্চাইন অত চিক দেওয়া দেইন। হুরুতার মাইগু অত বড়, যদি না আমারে ধরতো, তে আছাড় মারি দিল না, আমার জিন্দিগি বরবাদ অই গেল নে। আমার আল্লায় আমারে বাঁচাইছইন, আমি আজিম কিরি তার নাই। আয় আল্লাহ রে বাবা অকল। এখন জুতাখানও থইয়া আইলাম, জুতাখান কারে দিয়া আনাইতাম? এখন আমি জুতাখান কারে দিয়া আনাইতাম, চিন্তাত পড়ি গেলাম, জুতাখান গেলে কি তো উপায় নাই আমার। বেটার কিতা অইছে? ও ভাই, না বইরিলা কিতা লাগি, কিতা অইছে? মাতিও না ভাই, আমার কপালর দোষ। একটা জিনিস উপকার করো রে বা, অউ বাড়িত আমার এখান জুতা রে বা, অউ জুতাখান তা তুমি আনিয়া দিলাও রে বা ভাই। আমি অউ বাড়ি থাকি বারইতে সময় উষ্টা খাই আমার জুতাখান পড়ি গেছে, অউ জুতাখান তুমি আনিয়া দেও রে বা ভাই। ই বাড়ি জুতা ইখান থইয়া তুমি ইনো বইরিলা কিতা লাগি? ই বাড়িত রে বা আমার এক সমস্যা অই গেছে, আমি আজম রে বা ভাই, বুঝছো নি? 2023 সালর নতুন আজম অইছি, মানষর মুসলমানি দেই, এখন ছোট ছোট বাইচ্চাইন্তরে মুসলমানি দিবার লাগি বাড়ি বাড়ি আইছি। অউ বাড়িত হামাইছি রে বা, বেটায় আমারে হারাইলো ঘরর ভিতরে, হারাইয়া আলো ছোট বাইচ্চা এগু দিল, ওগুরে আমি বুঝাইয়া উঝাইয়া খাটো বুয়াইছি, বুয়াইয়া আমি চালি উলি মাখাইয়া আমি পুরা রেডি। এখন কইলাম তে আমার কামটা সারিলাই। আমার অস্ত্র লইয়া আমি এক ছেদ মারছি, মারার লগে ফুয়ায় আখতা ধরিয়া কান্দন ধরছে, আর মায় আমারে দে বোটা বেটি অই গেরে বাবা, আখতা আমারে দৌড়াইয়া লইয়া বারইয়া আইছে। ই কিতা কও মিয়া, তুমারে তো বেটিয়ে বান্দিয়া মারতো আছিল, তাই বেটির বাইচ্চা হারিছলায় মারিয়া, তুমি তুমার জুতা আনো গিয়া, আমি আনতাম কেনে? ও ভাই যাও হরিয়া, ও ভাই যাও মিয়া, পাগলামি করার জাগা পাইরায় নি, ও ভাই যাও। বুঝলাম না, অত ঠেলানি ঠেলাইলো, একবার ডাকিয়া দেখি আনে নি। ও ভাই, এ রে, হুনি যাও। ও ভাই, ও রে ভাই, একটু সকাল আও। ও ভাই, আইও রে বা। কিতা অইছে বা? কিতার লাগি ডাকো আবার? আমি রে বা, আজমর কাম বাদ দিলাইমু, তুমি আমার জুতাখান আনিয়া দেও রে বা, আমি খালি পায়ে আইছি রে বা, ওই দেখো আমার বড় শখর জুতা রে বা, ইখানতা। এক মুসিবতো পড়লাম নি। উবাও আনিয়ার গিয়া। বাঘর বাচ্চা এগু পাঠাইছি জুতা আনাত, আনবো গিয়া। ই কুন ভুল করলাম রে বাবা, ই ঘরো খানো হামাইয়া। আমার এক বিপদ গেছে যে আল্লায় বাঁচাইছইন। কুন একটা মুশকিলো পড়লাম। বাঘর বাচ্চা কইয়া দিয়া মনে কয় বিলাইর বাচ্চা অইয়া আইবো নি, আল্লায় নি যে বেটি। মনে কয় বিলাইর বাচ্চা বানাইয়াও পাঠাইবো। আমার কপালর দোষ, আমি বেটির ঘরো হামাইলাম কিতার লাগি রে বা। ওবা, ওবা, ওই নেও বা তুমার জুতা এক ঠেং। বুঝলাম না, আর এক ঠেং কই বা? এক ঠেং গিয়া অনো ফালছি, আর এক ঠেং আনাত গেছি, বেটিয়ে দৌড়াইয়া খেদাই দিছে আমারে। বাদর ঠেং তুমি গিয়া আনতায় কইছে। আর অতটা কষ্ট করিলা, অউ ঠেংখান বেটিরে দিয়া কইও, বেটির জামাইয়ে ফিনতো, আমি যাইয়ার গি রে বা, আমার আর একখান লইলিমু গিয়া। ও চাচি, অখান তুমার জামাইরে ফিন্দাইও গো। বুঝলাম না রে বা, একটা কাম করলাম না, ওদিকে রে ঘর, ওখানো মাতাইলাই, চাইরটা চাউল নিমু যাইতে। তো আছইন নি ভাই? এ রে বো, ই গেইটো উবাও কি ওর অনে, কিতা অইছে? ও ভাই, ই বাড়ি মাটি কাম লাগতো নায়। আমি মাটি কামলা নায় বা, ই বাড়ির মাজন কই? মাজন দি কিতা করতায়? মাজন তো আমি। বুঝলাম না, মাজন অকলর ব্যবহার বালা নায়। ও ভাই, ই বাড়ির বাইচ্চা কাচ্চাইন আছইন নি? আছইন তো বাইচ্চাইন, ইতা তো খেলাত গেছইন গিয়া। তুমি বাইচ্চাইন দিয়া কিতা করতায়? না বা ভাই, আমি তো আজম, 2023 সাল আইছে, ওটার লাগি আমি নয়া মেশিন বার করছি আর নয়া যন্ত্র বার করছি। বাইচ্চাইন্তরে মুসলমানি দিতাম, 1500 টেকার কাম, 800 টেকায় দিলেও আমার অইবো। বাইচ্চাইন থাকলে সকাল সকাল বার করিয়া আনো। তুমারে তো বা আজম অলাখান লাগের না। আজম আমারে লাগতো না কেনে বা, একবার আনিয়া দেখো আমার কুদালর কান্দাত, দেখবায় তো কয়টা মুসলমানি দিয়া আইছি আমি হকলা। তুমার বাড়ির বাইচ্চাইন্তরে দিয়া দেখো আমি কত বালা আজম। তুমি যে মুসলমানি দেও, তুমার অস্ত্র কই? অস্ত্র দেখরায় না নি, ওই দেখো আমার অস্ত্র একটা, আর ওগুত আছে চালি, আর ওগুত আছে ইঞ্জেকশন। মেডিকেলো যেলা আরাম দেয় না, ইলা আমি আরাম দিয়া দিমু। তুমার বাইচ্চাইন্তে বুঝতোও নায়, আমারে এসে বকশিস দিবা। ভাই রে ভাই, তুমি তুমার ইতা অস্ত্র উস্ত্র লইয়া যাও গিয়া। আমার হুরুতাইন্তে ইতা দেখলে ডরাইবা। আমি এমনেউ নি আমার ইতারে মেডিকেল দিমু নে। যাও গিয়া, তুমি দেওয়া লাগতো নায়। ইনো উবাইয়া চাইয়া লাভ নাই, যাও গি ফট করি। চাই রে ভাই, একটা কাম পাইছি না। বাইচ্চাইন্তে ডরাইলে ভাই, তুমার মুসলমানিটা দিলাইছো নি? তুমার কারবারটা রে ভাই, আমি বুঝলাম না। একবার তো দিলাইলাম, তুমার খেয়াল কিতা, তুমি আর একবার দিলাইতায় নি? টিপা মারি মারি ফালাই দিমু, যাও ইন থাকি। বুঝলাম না রে বাবা ভাই। কইতে গেছি আতুড়া আজম এগু আইছে। এখনকুর দেশ কত ডিজিটাল, লগে চিকিৎসা বিজ্ঞানও কত উন্নত, আইছে পাগল।